첫 번째 목표는 이 녀석. 나중에 경첩을 교체해야겠지만 일단 급한 불부터 끄자고. 놀랍게도 연필 하나면 돼. 사비 연필처럼 심이 무르고 진한 게 더 좋아. 연필심을 눕혀서 경첩에 접히는 부분 위아래로 흑연가루가 묻어날 정도로 꼼꼼하게 칠해줘. 그 다음에는 문을 여러 번 열었다 닫았다 하면서 흑연가루가 골고루 퍼지게 하는 게 중요해. 이게 금속 표면 사이에 흑연 입자들이 들어가 마찰을 줄여주는 임시 윤활제 역할을 하는 원리래. 풀 영상은 펜코 채널에 있어. 궁금하면 한번 들러줘. 안녕!